సిద్దిపేట జిల్లా వ్యాప్తంగా హోలీ పండుగ సంబరాలు అంబరాన్నంటాయి. జిల్లా వ్యాప్తంగా చిన్న పెద్ద తేడా లేకుండా హోలీ వేడుకలను ఘనంగా జరుపుకున్నారు. ఒకరినొకరు రంగులు పూసుకొని కేరింతలు కొట్టారు. జిల్లా వ్యాప్తంగా హోలీ సంబరాలు ఘనంగా నిర్వహించారు. సిద్దిపేట పట్టణంలో కౌన్సిలర్ దీప్తి నాగరాజ్ ఆధ్వర్యంలో సహజ సిద్ధంగా తయారు చేసిన కలర్స్ తో వివిధ రకాల పువ్వులతో కూరగాయలతో తయారు చేసిన రంగులతో హోలీ పండుగ జరుపుకున్నారు. పలు చోట్ల ప్రజాప్రతినిధులు హోలీ సంబరాల్లో పాల్గొని ప్రజల్లో ఉత్సాహం నింపారు. సిద్దిపేట ఏసీపీ కార్యాలయంలో ఏసీపీ మధు పోలీసుల కార్యాలయం సిబ్బంది హోలీ వేడుకల్లో పాల్గొన్నారు. జిల్లా బీజేపీ అధ్యక్షులు బైరి శంకర్ నాయకుల ఆధ్వర్యంలో మరోవైపు కాంగ్రెస్ కార్యాలయంలో ఇన్ఛార్జ్ పూజల హరికృష్ణ ఆధ్వర్యంలో నాయకులు కార్యకర్తలు కలిసి హోలీ సంబరాల్లో పాల్గొన్నారు. ఈ సందర్భంగా కాంగ్రెస్ బీజేపీ నాయకులు హోలీ పండుగ శుభాకాంక్షలు తెలిపారు. ప్రసాన ఎంటికలు నల్లగా ఉన్నాయన్న బగ్గ పార్టీ సిద్దిపేట జిల్లా కార్యాలయంలో హోలీ సంబరాలు చేసుకొని ఘనంగా నిర్వహించడం జరిగింది. సిద్దిపేట జిల్లా ప్రజలకు, సిద్దిపేట జిల్లా బీజేపీ కార్యకర్తలకు, నాయకులకు, మహిళలకు, ముఖ్యంగా విద్యార్థి యువతకు హోలీ శుభాకాంక్షలు. ఈ హోలీ సందర్భంగా అందరూ సుఖ సంతోషాలతో, ఐశ్వర్య ఆయురారోగ్యాలతో చల్లగా ఉండాలని ఆ శ్రీరామచంద్రుడిని వేడుకుంటూ ఈ సంబరాలు జరిగేటప్పుడు కొంచెం జాగ్రత్తలు పాటించి కొన్ని ప్రమాదాలకు గురికాకుండా ఉండాల్సిందిగా కోరుతా ఉన్నాం. భారత్ మాతాకి భారత్ మాతాకి. సిద్దిపేట పట్టణ ప్రజలందరికీ హోలీ పర్వదినానంగా అందరికీ హోలీ శుభాకాంక్షలు తెలియజేస్తా ఉన్నాను. సిద్దిపేట నియోజకవర్గంలో అన్ని గ్రామాల్లో కూడా పొద్దున్న నుంచి చాలా పెద్ద ఎత్తున సంబరాల్లో పాల్గొనడం చాలా సంతోషకరం. ఈ పండుగ సందర్భంగా ప్రతి ఒక్కరూ ఇందులో భాగస్వాములే. సుఖ సంతాంతో అన్నదమ్ములు, అక్క చెల్లెలు, కులాలకు మతాలకు అతీతంగా కూడా ఈరోజు సిద్దిపేట నియోజకవర్గ క్యాంప్ కార్యాలయంలో హోలీ పండుగ సంబరాలు కూడా మేము ఘనంగా జరుపుకోవడం జరుగుతూ ఉంది. ఈ సందర్భంగా నేను యువకులకు కూడా ఒకటి సలహా ఇవ్వదలుచుకున్నా ఉన్నాను. దయచేసి హోలీ ఆడిన తర్వాత మీరు ఈత కొట్టడానికి చెరువుల దగ్గరికి, బావుల దగ్గరికి పోయేటప్పుడు మద్యం సేవించడం కానీ ఇలాంటి కార్యక్రమాలు చేయకుండా తల్లిదండ్రులు కూడా తమ పిల్లల పట్ల తగు జాగ్రత్త పాటించాలని నేను కోరుకుంటా ఉన్నాను. మరొకసారి ఈ హోలీ పండుగ సందర్భంగా అందరూ యువకులకు, ప్రతి ఒక్కరికి, సిద్దిపేట నియోజకవర్గ ప్రజలకి, అలాగే మా ముఖ్యమంత్రి రేవంత్ రెడ్డి గారికి, జిల్లా మంత్రివర్యులు, మా కాంగ్రెస్ పార్టీ సీనియర్లకు, నాయకులకు, ప్రతి ఒక్కరికి హోలీ పండుగ శుభాకాంక్షలు తెలియజేస్తా ఉన్నాను.